各位朋友，大家好，𠊎係阿文哥。今晡日客語清話愛來摎大家分享五個個別語錄个句仔，希望大自家會喜歡。𠊎這生人毋想愛做麼个特別个人，單淨想愛做特別愛你个人。𠊎這生人毋想愛做麼个特別个人，單淨想愛做特別愛你个人。阿妹，你敢願意同𠊎共下打拚無？幸福係一蕊兩儕人用心疼惜正會開出个花。阿妹，你敢願意同𠊎共下打拚無？幸福係一蕊兩儕人用心疼惜正會開出个花。𠊎愛你這三隻字，𠊎會用一生人去講分你聽。𠊎愛你這三隻字，𠊎會用一生人去講分你聽。你以前个日仔，𠊎無赴著共下過。毋過，你未來个日仔，𠊎定著毋會漏忒。你以前个日仔，𠊎無赴著共下過。毋過，你未來个日仔，𠊎定著毋會漏忒。𠊎喜歡聽你講以前个故事，還較喜歡未來个故事裡肚有𫣆俚。𠊎喜歡聽你講以前个故事，還較喜歡未來个故事裡肚有𫣆俚。